นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ อิโตปะรัง สักกะจัง ธัมโม โสตะโพ ติติ คือเอาโอกาสต่อไปเป็นการฟังพระธรรมเทศนาละ เนื่องในวันพระเฮานี่ เป็นวันสำคัญทางพุทธศาสนา อันนั้น วัน เขาเอิ้นว่าเป็นวันอบรมบ่มนิสัย พระพุทธเจ้าจึงบัญญัติไว้ หาอยู่หากินไปก็เจ็ดมื้อ ให้มีวันสร้างน้ำทำบุญพิเศษ ก็คือวันเข้าวัดฟังธรรมจำศีลในมื้อหนึ่ง เขาเอิ้นวันพระ วันโยมเนี่ยเขาก็ให้หลายอยู่ดอก ให้ตั้งเจ็ดมื้อพุ้น มื้อที่แปดก็ให้มื้อเดียว อันนี้เพิ่มเจ็ดค่ำแปดค่ำ ก็เฮ็ดเอาเองตัวนี้ เพิ่นว่ามันได้บุญหลาย บุคคลผู้ใด เพิ่นว่า ได้บำเพ็ญกุศลมื้อหนึ่งคืนหนึ่งนี่สิ เพิ่นก็ว่าได้บุญหลายเด้ พุทธเจ้าเพิ่นตรัสไว้ว่า โอ้ บุคคลผู้ใด เพิ่นว่า ได้รักษาศีลอุโบสถนั่น เพิ่นไล่ไปได้ให้ทานปานใดก็ตาม ก็บ่ทันได้ให้ทาน ก็ได้บุญอยู่ แต่ว่าหากบ่ท่อรักษาศีล เพิ่นว่า ผู้ใดได้รักษาศีลห้าจั่งซี้ อยู่บ้านเฮารักษาศีลห้า ได้บุญก็ให้ทาน เพิ่นว่า เป็นหยัง บางทีเฮาทำบุญอยู่ แต่ว่าเฮายังเฮ็ดบาปอยู่จั่งซี้นะ ลางเทื่อเฮาให้ทานอยู่ แต่ว่าเฮาหั้งยังเฮ็ดผิดศีลอยู่ ยังฆ่าสัตว์ลักทรัพย์ ประพฤติผิดในกาม ยังพูดเท็จส่อเสียด คำหยาบสำหรับเพ้อเจ้ออยู่ เพิ่นว่า ก็ยังมีบาปนำอยู่ เพิ่นว่า แต่ว่าบุคคลใด เพิ่นว่า ให้ทานแล้วก็มีศีลนำจั่งซี้นะ มีศีล นี่ก็ได้บุญหลาย คันควบกันทั้งสองอันนี่ ควบกันทั้งสอง ให้ทานรักษาศีลนี่ เพิ่นว่า เฮ็ดสองอย่างเท่านี้ล่ะ เพิ่นว่า ปรารถนาสิไปสวรรค์ชั้นใดก็ได้ ว่าศีลนี่ก็คือหนึ่งศีลห้า สองศีลอุโบสถ เพิ่นว่า อันลางเทื่อก็ศีลห้ามันก็ขาดๆ เขินๆ กัน ผู้ใดตั้งใจมารักษาศีลอุโบสถ มันสิปลอดภัยวันนี้ วันอุโบสถเป็นวันปราศจากบาปทั้งหลาย บัดนี้ บาปทางกาย บาปทางวาจา บาปทางใจ เฮาก็บ่ได้เฮ็ดนะ มาสงบระงับอยู่วัดนะ ได้แต่บุญได้กุศลจั่งซี้นะ เพิ่นว่าบุคคลผู้ใด เพิ่นว่า ถึงวันพระมา ได้มาสมาทานศีล โอ้ ได้มาให้ทาน ได้มารักษาศีล นั่นเนี่ย ศีลอุโบสถมันก็เลยศีลห้าไป บุคคลผู้นั้นได้บุญเป็นจำนวนมาก เพิ่นว่า เป็นหยังมันจั่งได้บุญหลายกว่ากันไปอีก เพราะว่ามันตั้งใจกว่ากัน ซั่นนะ ได้ตั้งใจมันทั้งมาอยู่วัดมันก็มีหลายแนว มีกิจกรรม ให้เดินจงกรม นั่งสมาธิ ฟังเทศน์ฟังธรรมไป มันเป็นบุญอยู่หมดมื้อนะ บุญอันนี้ ไผสิปรารถนาบ่ปรารถนาก็ตาม มันหั้นได้ไปสู่สุข มันมีความสุขในปัจจุบัน เพิ่นว่า ตายไปก็สิบ่ตกนรกนั่นน่ะ บางคนเขาบ่หลายเด้ เขาเฮ็ดบาปมาบักหลาย บางคน เขาเฮ็ดบาปแล้วเขาก็ บัดเห็นหมู่ไปจำศีลก็ไปจำจั่งซี้นะ แต่ว่าจำแล้วออกมามันผัดตายจั่งซี้นะ เท่านั้นก็ได้ไปสวรรค์เด้นั่น บางคนจำศีลแล้ว สมาทานจำศีล จำศีลจนตายนะ คือกันกับเฒ่าหนึ่งแล้วเป็นลูกน้องเศรษฐีนี่ล่ะ ไป เศรษฐีอนาถปัณฑิกะเศรษฐีนี่เขาก็จำศีล เขาพาสอนลูกสอนหลานแต่น้อยๆ ให้จำศีล เพราะว่าจำศีลอุโบสถ เด็กน้อยก็ตาม เขาให้พักงานเหมือนนั้น เขาเอาบุญอีหลีอีหลอนี่ ห้ามโลภ ห้ามโกรธ ห้ามหลง ให้สงบระงับจั่งซี้นะ อยู่บ้านนั่น เด็กน้อยก็ซ่าง ให้อยู่สงบ มันฝึกมันแต่น้อย มันก็ได้แต่น้อยเด้ เด็กน้อยก็ได้ ฝึกวันพระ แต่ว่าเขาจำอยู่เฮือนบ่ดอกโย บ่เฮ็ดไฮ่ไถนามื้อนั้น พวกวัวพวกควายกับอันให้มันพักผ่อน ให้งัวควายนี่ก็ล่ามไว้ ให้มันกินหญ้าเก่าๆ กินเฟืองเก่าๆ ให้มันหยุดพักผ่อนว่าซั่น ควายบ่ฮู้จักหยังดอก แต่ว่ามันก็มีความสุขมัน เพิ่นบ่ใช้งานมันนะ เนี่ย ให้จำศีลเบิดน่ะ เมตตาไปสู่สรรพสัตว์ทั้งหลายจั่งซี้นะ โอ้ ท่านนะ แต่ว่ามีลูกจ้างผู้หนึ่ง มันก็ไปทำงานแต่เช้า ว่าสิมากินข้าวเที่ยง มันบัดว่าสิมากินข้าวเที่ยงข้าวบ่ายนะ แต่ว่ามันเห็นคนในเฮือนในซานเป็นหยังคือสงบแท้ เด็กน้อยก็สงบเสงี่ยม บ่คุยบ่จากัน อยู่สงบ นิสัยใจคอเยือกเย็น ว่าซั่นว่า โอ้ย มื้อนี้เป็นวันพระตั๊ว ว่าซั่นว่า วันพระนี่เขาหาอริยทรัพย์ตั๊ว ว่าซั่น ทรัพย์สิไปสู่ปรโลกเบื้องหน้า ศีลนี่เป็นอริยทรัพย์ ว่าซั่นว่า เป็นทรัพย์ภายใน ผู้ใดจำศีลไว้ตั้งแต่บ่ทันตายไป มันเป็นอริยทรัพย์ พลังศีลมวลนี่แหละสิพาไปสู่สุคติ ไปสู่สวรรค์ ไปสู่นิพพาน ว่าซั่นว่า ลาวก็คิดแล้ว โอ้ มันคืออยากไปนำหมู่แท้น้อบัด ว่าซั่นติ ก็เลยขอศีล บ่ได้ดอก มันกินข้าวซะก่อน ว่าซั่นว่า คันกินข้าวแล้วมันเลยเที่ยงไปแล้ว มันก็สิขาดตัวหนึ่งติ ว่าสิ บ่กิน ว่าสิ จั่งซี้ก็มีเด้ บ่กิน กินแต่น้ำนี่ล่ะ ว่าซั่น หมู่เฮ็ดมาเท่าใดศีล เอา เจ้ามันทำงานมาเมื่อยๆ ก็กินซะ ศีลหน้าจั่งเอา บ่ เอาศีลนี่ล่ะ ให้มันตายก่อน ว่าสิ โอ้ย คือหมู่เฮาระวังเด้เนี่ย เฝ้าจำศีลเด้หั่น บ่เฝ้าก็บ่ได้แล้ว อยู่ดีๆ ก็พัดไขมันอุดตันเส้นเลือด พะงาบพะงาบไปเลยเด้หั่น ใหญ่เข้า บางเทื่อขี่รถไปดีๆ พัดวางลงตะคองมันตั๊ว เหี่ยวไป บางคนก็ตายพุ้นแหล้ว มันสิเว้าได้ซะบ่ นั่งอยู่ดีๆ กกไม้ง่าไม้หักใส่หัว โมบจูบโพบพุ้นแหล้ว ข้อยก็ยังย้านอยู่ โอ้ย สิแม่นกกไม้มันหลายเว้ย อยู่นำดง ปีนี้ก็วางต้นบักแกนหลอน ต้นบักใหญ่ ไปขุดขุด โอ้ย จนได้ซ่อม ซ่อมมันก็สิแล้ว เฮ็ดแหน่บ่เฮ็ดแหน่ คันกูนอนอยู่หั่นได้บังตั๊ว เสย ข้อยบ่ไปใกล้เลย เดี๋ยวข้อยย้านมันหือลง พวกอยู่เฮือนพัดบ่มีกกไม้ ปันดาดฟ้าเนาะ วางลงใส่ โอ้ย มันซวยคักว่ะ ใครดอก ผู้ใดจำศีลอยู่ตายก็สิบ่ตกนรกติ ซุมบ่ทันเฮ็ดนี่ติ ตายร้อนๆ นี่ติ บัดนี้ เฝ้าหาจำศีลจำธรรมได้หั่น ทรัพย์ภายนอกมันเอาไปนำบ่ได้ ให้ทานหนึ่ง รักษาศีลหนึ่ง มันเป็นอริยทรัพย์มาติดอยู่ใจของเฮา คนสิตายอีหลีมันคิดเห็นเด้ คิดเห็นตอนให้ทาน ตอนรักษาศีล มันบ่อยากได้อิหยังเลย คนบัดสิตาย แต่ว่าคันบ่เฮ็ดนี่ มันสิคิดเห็นแต่กิจที่เฮาสร้างอิหยังไว้จั่งซี้นะ เฮาเคยทำผิดศีลผิดธรรม เคยฆ่าสัตว์ลักทรัพย์ประพฤติผิดในกาม เคยโกหกพกลมขี้ส่อตอแหล กินเหล้าเมายา ผู้ใดเจริญม่วนนั่น มันก็สิคิดแต่แนวนั้น บาดนี้มันเศร้าหมองเด้ เฮามาจำศีลนี่ แม่นเมื่อยปานใดก็ตาม แต่ว่าวันเวลามันผ่านไปแล้ว มันยังมีแฮงนะ เร่งเครื่องกันอีกในจักหน่อยเว้ย เครื่องมันค่อย มันได้เว้าแฮง นั่นแหละ เฒ่ามามัน โอ้ย เครื่องบ่ดีก็เทศน์บ่ได้บัดนี้ เอา ขวกโลด นั่นแล้ว ทำวัตรก็ดีลง เทศน์ก็ดีขึ้นซั้นแหล้ว มันเว้าผู้เดียว บาดนี้มันเป็นจั่งซั้น บาดนี้ คันคนบ่มีอริยทรัพย์ มันว่าทานศีลนี่เป็นอริยทรัพย์อันหนึ่ง เพิ่นว่า ตัวนี้สิพาไปสวรรค์ เพิ่นว่า สิพาไปสู่สุคติ สิพาไปนิพพาน คันเฮาเคยจำศีล มันก็สิเห็นแต่ภาพจำศีลเด้ มันแต่สิป่วยๆ เนี่ย โอ้ย คิดฮอดวัดฮอดวา คิดฮอดครูบาอาจารย์ เพิ่นสั่งเพิ่นสอน เพราะว่าบางคนนี่ โอ้ย แต่ยามอยู่ดีๆ นี่ จะแม่นซังเทศน์ เพิ่นว่า บ่มัก ว่าติ หาสิตายมาขอที่ดีแน่หลวงพ่อ เพราะว่านอนฟังเทศน์ โอ้ย พออยู่นำตัวนี้ ว่าซั่นว่า บัดสิตายเลยจั่งคิดฮอดศีลฮอดธรรม ตายไปแล้วมันเอาหยังไปนำบ่ได้ติล่ะ มันฮู้ในเจ้าของอะเด้ มันสิได้หนีจากหมู่นั่น โอ้ย เพราะว่าได้เทศน์ไปคือจั่งไคแน่ บ่ทุกข์ปานใด ว่าซั่นนะ เอาหลวงพ่อเป็นหมู่ ว่าซั่นว่า แต่ก่อนก็บ่คิดอยากฟังพอเม็ด บัดสิตายแล้วจั่งฟัง จั่งอยากฟังบัดนี้ พอได้บุญแน่ ว่าติ บางคนเพิ่นอยากใส่บาตรบัดนี้ ใกล้สิตายจั่งอยากใส่บาตร กูใส่บาตรแน่ บัดนี้ ได้เข้าไปเอาอยู่ในเฮือนพุ้น ตั้งแต่บ่ทันเป็นหยังนี่ บ่เคยใส่จักเทื่อ โอ้ย มันโพดมันเหลือ ใส่ก็บ่โดนแล้ว มันก็ตายติ ใส่แนวนั้นเนาะ สั่นดึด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  มือเพิ่นเอาจกเข้าใส่นั่น จนสิบ่ถืกบาตร โอ้ย บ่ทันเฒ่าปานนั้น เฮ็ดเอาคือแม่ออก มันก็ได้แล้วบุญเว้ย ใจก็ดี จำศีล บางคนมันก็เป็นจั่งซั้น ผู้ใดบ่เคยเฮ็ดบาดมันเศร้าหมองแล้วเด้ มันบ่มีหม่องคิดฮอดเด้ เว้าเรื่องทาน เฮาก็บ่ค่อยได้ทาน รักษาศีล เฮาก็บ่เคยเฮ็ด บาดนี้มันก็มีวิบากในกรรมตัวนั้น มันคิดแต่เรื่องเก่าๆ ดอก คนเฮานี่ คันเฒ่ามาคิดแต่เรื่องเก่าๆ เด้อ ก็เห็นข้อยคุยกับผู้เฒ่า โอ้ย เว้าตั้งแต่อดีตพุ้นเด้ เดี๋ยวนี้เฮ็ดนาย้ายมาจากเฮือน เฮ็ดมาอยู่หั่น มาเฮ็ดอยู่หั่น เพราะว่าย้ายมาอยู่บ้านใหม่ก็อยู่หั่น เฮ็ดนา โอ้ย คิดถึงเบื้องหลังครั้งอดีต ผู้เฮาฟังน่ะอยู่ซื่อๆ อยู่ เฮาสิเว้าหยังก็บ่ได้ เพิ่นอัดอั้นตันใจ เพิ่นไล่ก่อน สมัยก่อนก็ โอ้ย ม่วนนำ เล่นนำ กินนำ เที่ยวพุ้นน่ะ ว่านี่ ลางเทื่อเคยฆ่าสัตว์หลายบาดนี่ บางคนบ่เคยสร้างน้ำ แต่ว่าฆ่าสัตว์หลายบาดนี่ คิดเห็นแต่บาปกรรมฆ่าสัตว์จั่งซี้นะ ก็มีเด้บางคนไป ฆ่าสัตว์แล้ว บ่เห็นบ่นายจุนทะ สุกลิก นายจุนทะเนี่ยฆ่าหมู ฆ่าหมูแต่อายุ 14-15 ปี เป็นอาชีพ ฆ่าขายตลาดคู่มื้อ คู่มื้อนี่นะ ฆ่ามาจนถึงว่า 40 กว่าปี บัดนี้ กรรมมันเกิดนิมิตที่ระบาดนี่ ของฆ่าบ่เซาหลาย ไป ป่วยบัดนี้ ป่วยเลย มีตั้งแต่หมูซุมฆ่านี่มัน ภาพมันเกิดขึ้น เพิ่นนั่นถืกแทงบัดนี้ คือหมูนี่ เพราะว่าลาวแทงนะ ฮ้องอยู่กิ๊กๆ แต่ว่าเปลี่ยนเป็นเสียงหมูเด้ คานอยู่เฮือนน่ะ อูด อูด อูดอยู่ ลาวติ๊ก โอ้ย แม่นหยัง ว่าซั่นว่า หมู ว่าซั่น หมูสิมาอันนี้กู ว่าซั่นว่า ไล่หนีแน่บัดนี้ จั่งซั่นก็มีเด้ อยู่ไปได้ 7 มื้อ ลาวก็เลยตาย ก็ลงหม้อนรก อันนั้นครั้งพุทธกาล ครั้งเฮาก็มีเด้ ข้อยบ่อยากเว้า เท่านั้น วัตรบ่เข้า เหล้าบ่ขาด บาตรบ่ใส่ บุญบาปบ่มี ว่าซั่นว่า เทศน์ให้ฟังเถียง เถียงไป แต่ว่า เท่านั้นเพิ่นมักไก่ตีบัดนี้ เอ้ย ตีไก่ม่วนคือหยังนี่ ลงเงิน เพราะว่าบักแดง บักเหลือง ลูกพ่อ เฮ็ดอยู่จั่งซั่น คือหมู่เฮามันบ่ได้เล่นไก่ มันก็บ่ได้คิดนำไก่เด้เนาะ พ่อใหญ่คูณ เนาะ อันนั้น โอ้ย อุปัฏฐากอุปถัมภ์ไก่ ต้มน้ำร้อนซุบหน้า เอาขมิ้นทาหน้าให้มัน ดีดนิ้วตัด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  โยนขึ้น ถีบเปี้ยเปี้ยอยู่ แต่ว่าเอาไปลงเงินบัดนี้ บัดตี คันแพ้ดูผัดต้มบัดนี้ อยู่จั่งซั่น แต่ว่าลาวนั่นก็แปลกเด้เฒ่านี้ บัดสิตายลาวละนั่งย่อๆ ขึ้น ถาบขี้แลบ เปี้ย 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 จนแดงหมดเลย ไก่นะ ขันบัด แก๊กแก๊ก ว่าซั่นว่า สอนไก่ตีนะ โอ้ย พ่อเจ้าแม่นหยัง กูตีไก่ บัดเอามือมาจิกกัน เฮ้ยเนี่ย มือมาจิกกัน นี่ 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 ว่าเขียว เอ้ย เฮ็ดเล่นอยู่เล็กน้อย มือนี่บาดหมด กรรมในชาตินี้เด้ มันเฮ็ดโดนหลาย หมู่เฮาก็สิเคยเฮ็ดอยู่ดอก แต่ว่ามันสิบ่หลาย แม่นบ่พ่อใหญ่เหมา ตีไก่อยู่บ่ เคยเลี้ยงไก่ตีอยู่บ่ ห่วย เบิ่งก็บาปเด้ ลงเงินอยู่บ่ล่ะ บ่ ไปยินดีในไก่ตีกันนี่ก็บาปอยู่เด้ โอ้ ข้าวไปเล็กน้อย โอ้ มันหลุดไปแล้วละ บ่แม่นเป็นอันเจ้าของไก่ตั๋ว ไข่อยู่ดอก บาดนี้ก็เลยถาบขี้แลบ เปี้ย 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 เอามือมาจิกกัน ลูกเขาว่าอย่าเฮ็ดพ่อมันเจ็บ ไก่ตีกัน เพิ่นว่า นั่งเขาเหยาะขึ้น เอามือสับกัน โอ้ย ม่วนหมดจั่งซี้ก็มีเด้ โอ้ย บาดนี้ เอาก็ไป ถาบขี้แล เอาก็ไป แต่ว่าลาวบ่แม่นมีแต่จั่งซั่นเด้ บาดนี้ พ่อใหญ่นั่นก็ได้ ลาวว่าบาปบ่มี บุญบ่มี ลาวว่า บ่มีดอก ครูบาตั๋ว ลาวว่า แล้วก็เว้าคือเด้ คันบ่ขามมันสิใส่สิแตก ลาวว่านะ ลาวเถียงพระ แม่นแล้วครูบา หังเหลือแต่สิแตกนำอยู่ มันบ่ว่าจั่งซั่นเนาะ พระมันก็บ่จักสิไปติเนาะ บ่ได้ฆ่าแล้ว ข้อยบ่มีเจตนาฆ่า พุทธเจ้าว่าเจตนาหัง กัมมังวัฏฏามิ เพิ่นว่า เจตนากินซื่อๆ บ่เป็นหยัง บ่มีเจตนาฆ่า ไปซื้อนำตลาดตะลี่มันก็ได้นะ มันก็บ่เป็นหยัง คันเฮาตั้งใจฆ่ามันก็สิเป็นจั่งซี้แหล้ว บ่ฆ่าก็ได้กิน เขาก็หาแนวแลกเปลี่ยนเอาซั่นแหล้ว คันสิเว้นบาป บาดนี้ลาวที่ละวันตีไก่นี่ยังบ่พอวันเนี่ย อาสาฆ่าไก่งานใดก็ได้ ลาวนี่ ก็แปลกดีคือกัน คนบ่มีศีลนี่ โอ้ย มาเว้าว่าบาปบ่บุญ เพิ่นว่า ฮ้ายข้อยก็ปานนั้น โอ้ย เฒ่าห่านี่ ข้อยว่า เทศน์ซื่อๆ ไว้ว่า แต่ว่าเฮ็ดบ่ได้ก็แล้วไปแน่ ไปหยัง มาตั๋ว เพิ่นว่าซั่น บาดมันก็เป็นอีหลี บาดนี้ บาดนี้ลาวก็เลย วัดสิตายมา บาดนี้ ลาวรับอาสาฆ่าเป็ด เป็ดนำบุญนำงานนะ บ่ได้อาสาฆ่าเป็ดฆ่าไก่ให้เขาบ่ พ่อใหญ่เหมา บ่ เป็นได้กินบ่ บ่เป็นหยัง พญานาคบ่แม่นรับมาซาขาไก่ให้เขาอยู่ ไคอยู่ ไปแล้ว มาจั่งใดบ่น่ะ จับคอเป็ดขึ้นมา เป็ดมันฮ้องกอบกอบกอบอยู่ บาดนี้ลาวฮ้องเองเด้ บาดนี้ โอ้ย พวกเป็ดมาแล้วนะ ฮ้อง แต่ว่ามันบ่แม่นเสียงเป็ด บาดนี้ ลูกเขาว่า โอ้ย หลวงพ่อเทศน์จะมันถืก บาบ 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 เสียงว่าบาบ บาบ บาดนี้ เสียงเป็ดกลายเป็นเสียงบาป บาดนี้ บาบ มึงค่ะ เพิ่น เป็ดมันมา เพิ่นว่าซั่น โอ้ย ม้วนขามันพากันเป็นภาพไหลมาเลย ว่าซั่นว่า แต่ตอนปาดจั่งนั้น มันฮ้อง มันก็ฮ้องเตือนเพิ่นอยู่ มันว่า บาป บาป เพิ่นบ่ฟังนะ คันฟังคักๆ มันว่าบาปเด้ มึงสิมากราบกราบอยู่นี่ เพิ่นว่า ปาดคอเอา โอ้ย มันบ่แม่นติบัดนี้ ลาวก็ฮ้องอยู่หั่นน่ะ รับอาสาฆ่าไก่อีกเด้ บัดเท่านั้นก็ได้ จับคอไก่ขึ้นมา ไก่บ่ฮ้องว่าบาปเด้ นรก นรก บัดหาลาวมาเว้าเองเด้ ลาวสอนนะ โอ้ย เสียงไก่มึงได้ยินบ่ ซั่น ลาว มันบ่เป็นตัวลาว มีแต่บาปเต็มตัว นรก นรก พ่อเว้าอีหยัง เสียงไก่ ว่าซั่นว่า ไก่ตัวกูจะฆ่า เบิ่งมันฮ้องอยู่ มันเป็นหยัง นรก นรก โอ้ย จัดหนักเลยทีเดียว ต่อไปต่อมาก็เลยตายซั่นดอก ลาวคิดได้เด้ โอ้ย เพิ่นว่า ลูกหลานเอ้ย เพิ่นว่า ตั๋วนั่นก็ ตั๋วก็บ่บาป ว่าซั่นว่า นั่นแล้ว คันตั๋วได้ ตั๋วห่าง ตั๋วมี ตั๋วให้ ตั๋วของคน ตั๋วโลด เพิ่นว่านะ มันละบ่แม่นติบัดนะ เว้าเรื่องต้ม เรื่องตั๋ว ตั๋วดีขนาด บัดหาสิตายบัดนี้ เห็นโทษเลย ว่าซั่นว่า พ่อใหญ่จ่ายมพ่อบาลมาเอาบัด ผ่าเฆี่ยนหัวลูกอุ้ม กามเป็นมัดเป็นมัดหยัง แม่นจั่งใด เฒ่าบ่ฮู้จักบาปจักบุญนี่ ว่าซั่นลาวว่า โอ้ย พ่อใหญ่จ่ามาแล้วบ่ตายแล้ว เพิ่นว่า เห็นอยู่บ่บาปนั่น เบิ่งติล่ะ เจ้าฆ่าสัตว์ตัวใดมันก็มาฟ้องเจ้าหมดนั่น เห็นอยู่บ่ล่ะ ว่าติ โอ้ย มึงตั๋วมึงต้มนั่น ไปรับ ไปหาพ่อใหญ่จ่ายมพ่อบาลคิดบัญชี ว่า โอ้ย ให้สั่ง อย่าฟ้าว ให้สั่งลูกสั่งหลานก่อน ว่าซั่นว่า เท่านั้น โอ้ย อย่าสิเฮ็ดคือพ่อเด้อ ว่าซั่นว่า พู้นนะ พ่อใหญ่จ่ายืนจึงปึงสิเมาไป อย่าสิตั๋วสิต้มเด้อ ว่าซั่นว่า อย่าสิเฮ็ดคือข่อยเด้อ ว่าซั่น ข่อยหมดโอกาสแล้ว ลาวสั่งว่า ซุมนั้นก็ ฮู้ เป็นจริง ว่าซั่นว่า แต่ก่อนมันบ่เชื่อ เพิ่นว่า บัดสิตายมันเป็นภาพขึ้นมาติละบัดนี้ ห้วย ย้อนบ่มีศีล เอาไปเอามาก็จั่งซั้นแหล้ว ก็ไปวางลงหม้อนรกพู้นแหล้ว บางคนก็เป็นจั่งซั้นเด้ นั่นแหละ ส่ำนายจุนทสุกฤษเนี่ย ฆ่าหมู ฆ่าหมูแล้วมันเว้าบ่จบเนาะ ตายไปตกหม้อนรกพู้นเด้ อยู่นรกหลายร้อยปี หลายพันปี หลายหมื่นปี ที่เฮาบ่ได้ บ่เชื่อนะ บ่เชื่อ บ่เคยให้กินให้ทาน เอื้อเฟื้อเผื่อแผ่ บ่รู้จักเคารพพระพุทธ พระธรรม พระสงฆ์ บ่มีแนวดี ฆ่าแต่สัตว์หลาย มันก็ จิตมันก็สิหยาบอยู่นั่นแหละ ส่ำคนกินเหล้าเมายาสูบยามานี่ก็หยาบเติบอยู่เด้เนาะ ข้อสุดท้ายก็ได้เนาะ พ่อใหญ่คุณ เป็นบ้าแต่น้อยตั๊ว เพ้อเว้อเพ้อเว้อ เว้าบ่จักภาษาน่ะ นั่นแหละ บาปจั่งซั้นเด้ อย่างนี้ บาป เพราะฉะนั้นเฮานี่ก็หัดมีศีลห้านำ ว่าซั่นนะ พอได้อยู่ได้กินอยู่ดอก มีศีลไปนำ แต่ว่าอานิสงส์ของศีลเนี่ยบ่ มันไปรับอานิสงส์นั่น มันบ่แม่นธรรมดาเด้ คันสวรรค์ชั้นจาตุม 9 ล้านปีมันจั่งเบิดอายุ 9 ล้าน 9 ล้านปีเมืองมนุษย์ นั่นแหละ 9 ล้านปีเมืองมนุษย์ ชั้นจาตุม ดาวดึงส์ ดาวดึงส์ก็ 33 ล้านปีพุ้น มันบ่ธรรมดาเด้ ดาวดึงส์ดุสิตเนี่ยก็เป็น 80 มันเท่าไหร่ ถ้าขี้คร้านเว้า มันก็ขึ้นเป็นเท่าไหร่เด้เนี่ย เขาทำเพียรชาตินี้ เขาอดสาเอาอยู่เมืองมนุษย์ แต่ว่าเขาไปเสวยบุญกรรมของเขานั่น โอ้ย ห่างกันไปแต่ อานิสงส์มันว่ามันเป็นหลายล้านปีโลด ลงทุนจำศีลในเมืองมนุษย์นี่ ออกจากเมืองมนุษย์มันบ่มี มันใช้กรรมซื่อๆ เด้ มันไปตามกรรมซื่อเด้ สิมาใส่บาตรให้พระก็บ่ได้เด้ ผีบัดนี้ เทวดามันก็บ่มีแนวทานแล้ว มันก็บ่ นั่นแหละ มันก็ได้หลายบัดนี้ ลงทุนส่ำเฮาเฮ็ดอยู่นี่นะ เฮาลงทุนก็บ่ถึง 100 ปีเด้ อายุเฮา จำศีลก็ เฮาก็จำบ่โดน เฮาก็เฒ่าก่อน ซาสิจำก็ โอ้ย อายุจนว่าบักหลายหนึ่ง ซาสิโง่เข้าวัด ว่ามันจำแต่น้อยคือลูกอันอนาถปิณฑิกะเศรษฐีเด้ บ่แล้ว ซาสิโง่เข้าวัดเนาะ พ่อใหญ่คูณ แต่ว่ามีพระส่ำใดจั่งเฮ็ดได้ อนาถปิณฑิกะเศรษฐีลูกลาวก็ฮุดเด้ น้อยๆ ชื่อนายกาละ โอ้ย ไปจำศีลแน่ลูก หึ ว่า ไปหาฟังเทศน์เนี่ย หึ อยากได้แต่เงินมันว่า พ่อนี่ก็ว่า ลูกนี่มันอยากได้เงินตั๊วนี่ กูสิเอาทรัพย์ภายนอกนี่เฮ็ดเป็นทรัพย์ภายในให้มันก่อนนะ เพิ่นว่า เอาจั่งซี้ซะลูก บ่ซั้นไปจำศีลซะเว้ย เพิ่นว่า พ่อสิให้ 100 กหาปณะ คิดเป็นเงินไทยก็เป็นหมื่นพุ้นแล้ว หมอน่ะยิ้มเป้ยๆ เลย โอ้ย ไปจำศีลมาสิยากแล้ววะ ไปนอนอยู่แก่ศาลาหั่นมันก็แล้วแล้ววะ พ่อกูก็เข้าก็ออก ก็ซ่างพ่อแล้วแล้ววะ เด็กน้อยอยากได้แต่เงิน ยิ้มเป้ยๆ ตื่นมื้อเช้ามาแล้วก็ไป แล้วก็กลับเมือ ห้วย แจ้งแล้วนะ เอาเงินมาพ่อ เพราะว่า กินข้าวซะก่อน หึ บ่ได้เงินบ่กินมื้อนี้ ว่าซั่นว่า ย้านพ่อต้ม ว่าซั่นว่า เอาก็เอา เพราะว่า ให้มา พ่อคิดไปอีกเด้อบัดนี้ อันลูกกูนี่ต้องหัดให้มันฟังเทศน์ ว่าซั่นบัดนี้ มื้อใหม่จ้างอีก เพิ่นมีเทศน์ตั๊วมื้อนี้วันพระนี่ ไปฟังเทศน์เด้ เพิ่นว่า ฟังเทศน์เนี่ยจำให้ได้ ส่ำเพิ่นเทศน์เรื่องหยังซี้นะ เพิ่นเว้าเรื่องบุญเรื่องบาปแนวใดก็ตาม คาถาหนึ่งก็ได้ ส่ำอเสวนาจะพาลานัง การบ่คบบัณฑิต การบ่คบคนพาล คบแต่บัณฑิต บูชาบุคคลที่ควร อันนี้เขาเอิ้นว่าเป็นคาถาไป จำให้ได้ มาเว้าให้หมอพ่อฟัง ว่าซั่น พ่อจะให้ 1,000 ว่าซั่นว่า โอ้ ได้จ้างเนาะ โอ้ย มันดีใจ ว่าซั่น มันยามพระเทศน์มันไปนอนลี้อยู่พุ้นเด้ ฝาพุ้นน่ะ ตอนบ่ทันได้จ้าง โอ้ คนอยากได้เงินนี่ก็ห้าวเติบเนาะ ส่ำคนมาฟังเทศน์นี่ ตั้งใจฟังก็ได้บุญเติบอยู่เด้ ซุมหนึ่งบ่ตั้งใจฟังไปอิงฝาอยู่ทางใดบุนี่ อิงฝามันก็เป็นกับแก้ซั่นแหล้ว ตีนมันเหนียว ส่ำคนอยากได้เงินนี่ กับคนอยากถืกเลขนี่ก็ตั้งใจฟังคักเด้ มันแปลใส่เลขนะ ตัวนั้นตัวนี้อยู่หั่นแหล้ว มันบ่ถืกดอก ผู้หมุนอยู่บางกอก ผู้บอกอยู่วัดพี้มันก็บ่ถืกเดียว มันบอกถืกก็บ่ถืก เพิ่นก็บ่ให้บอก พระพุทธเจ้า ฮู้ก็อย่าบอกเด้ เพิ่นว่า บอกแล้วมันมีเรื่อง มันโลภ เพิ่นว่า หมอก็ฟังเด้ เที่ยวออกเที่ยวเข้าอยู่หมดคืน จำได้คักละคาถานี่ เอาละ ว่าซั่นว่า ออกไปทางนอก ว่าสิเมือพุ้นเด้นี่ พัดลืมนะ ไปหันพัดลืม กลับเข้ามาใหม่อีก ลูบออกลูบเข้าอยู่จั่งซั้น พุทธเจ้าก็บันดาลให้มันลืม มันจำได้อยู่ตอนนั่งอยู่นี่ แต่ว่าลุกออกไปหั้นมันก็ให้มันลืมนะ เป็นหยังจึงลืม พิ่นสิโปรดมันนะ เที่ยวเข้าเที่ยวออก มันบ่ได้นั่งเหงานอนตินะ มันน่ะฟังแล้วมันก็ท่องอยู่หั่นน่ะ มานั่งอยู่ใกล้ๆ เอียงหูใส่คักๆ ฟังไปฟังมาแล้วมันลูกโสดา โอ้ย เพิ่นว่า กูนี่ก็สิมาเอาโลภ เอาตั้งแต่ทรัพย์ภายนอกนี่ตั๊ว นี่ทรัพย์ภายในเดี๋ยวบ่เอา เพิ่นให้ละโลภ กูละมาอยากได้เงิน มาโดยความรับจ้าง ว่าซั่นว่า มันก็พิจารณาไปนำ โดนบรรลุพระโสดา โอ้ จั่งซั่นก็มีหว่า ยามมื้อเช้ามา ลาวก็บ่ฟ้าวเมือเด้ เพิ่นนิมนต์พระไปฉันในบ้านนั่นน่ะ ลาวก็อุ้มบาตรให้ครูบาพุ้นน่ะ พุ้นน่ะ ย้านพ่อเอาเงินมาให้ตอนพระสงฆ์หลายๆ เว้ย ลาวอยากอายว่าซั่น ลาวไปนั่งลี้อยู่ พ่อเพิ่นว่า คืองามแท้ลูกกูมื้อนี้ เพิ่นว่า เบิ่งสิเอาเงินไปให้มันก่อน มันว่า เอาเงิน พ่อให้ 1,000 ว่าซั่น พระก็แนมเบิ่ง บ่เอาเด้ อยากอาย ว่าซั่นว่า เป็นหยังคืออยากอาย โอ้ย ไปฟังเทศน์มันโลด มันรู้ธรรมโสดาแล้ว มันเซาโลภ เซาโกรธ เซาหลงแล้วพ่อ ว่าซั่นว่า บ่เอาดอก ตัวนี้มันเป็นของขี้กระจอก ว่าซั่นว่า เอาภาษาบ้านเฮา โอ้ย พ่อผมขอบวชเด้ ว่าซั่น บาดนี้ โอ้ย เอาแต่แม่ลูก ว่าซั่นว่า พ่อสิว่าอิหยัง บัดนี้ อันแล้วมันก็ได้ดีนี่ เขาเอิ้นว่าอริยทรัพย์ แต่ก่อนมันอยากได้แต่เงิน อยากได้ เซาอยากได้ บาดนี้พวกชาวบ้านชาวเมืองเขาก็ถึงวันพระเขาก็จำศีลนั่นแหละ เขาก็สร้างประโยชน์ ลางเทื่อมันก็เป็นไปจั่งซั่น ส่ำพระโมคคัลลาเพิ่นไปนะ ไปเที่ยว โอ้ ไปเมืองสวรรค์ ชั้นดาวดึงส์ ไป นันทิยะนั้นลาวเข้าวัดฟังธรรมจำศีล เว้าเรื่องนิทานว่า เข้าวัดฟังธรรมจำศีล ขุดน้ำบ่อก่อศาลา อยู่เมืองมนุษย์พี้ล่ะ โมคคัลลาเพิ่นมีฤทธิ์ เพิ่นไปถามเทวบุตรเทวดา ถามไป เป็นจั่งใดนางเทพยดา ว่าซั่น จั่งได้มาอยู่สวรรค์ชั้นดาวดึงส์ โอ้ย อยากอาย ว่าซั่นว่า บางคนก็ว่า ข้าพเจ้านั่นบ่ได้ทำบุญบ่หลาย ว่าซั่นว่า บางคนเพราะว่า ข้าพเจ้าได้จำศีลวันอุโบสถ ว่าซั่นว่า ข้าพเจ้าก็เลยได้มาเกิดพี้ บางคนเพราะว่าได้ทานอันนั้นอันนี้ ได้เลี้ยงบิดามารดาก็ว่าไปนะ บางคนเพราะว่า ข้าพเจ้ายับยั้งความโกรธได้ ว่าซั่น ข้าพเจ้าก็จึงได้มา บ่ได้เว้าเรื่องศีลเรื่องหยังดอก บ่โกรธซื่อๆ ว่าซั่นว่า ไผสิฮ้ายสิด่าก็ตั้งใจบ่โกรธ จั่งซั่นก็มี เท่านี้บ่ ผลเท่านี้แหล้ว ว่าซั่น บางคนก็ได้ทานผลหมากรากไม้ออกมาใหม่นะ โอ้ย ข้าพเจ้าเฮ็ดไฮ่บักแตง ว่าซั่นว่า หน่วยงามๆ ก็เลยถวายพระ ว่าซั่น บ่แม่นเทศน์กินเด้ นิทาน นิทาน ข้าพเจ้าก็เลยได้บุญหลาย ว่าซั่น ตั้งใจทานให้แก่ผู้มีศีลก่อน ว่าซั่นว่า นอกจากหั้นก็ทานให้แก่พ่อแก่แม่ผู้มีพระคุณ ข้าพเจ้าเฮ็ดส่ำนี้แล้วก็ได้บุญหลาย ว่าซั่นว่า บางคนก็บักแตง บักโม ว่าซั่นว่า ข้าพเจ้าได้ตั้งใจทานบักโม หน่วยใดงามๆ ว่า แล้วก็พามาใส่บาตร โอ้ ก็มาทานก็เลยได้บุญ หน่วยงามๆ มันเอามาทานก่อนน่ะ เขาเรียกว่าการทาน ก็ดีแล้ว สมัยนั้นคือสิบ่มีบักทุเรียนเนาะ ข้าพ นิทานผัดบ่มี ข้าพเจ้าถวายบักทุเรียนผัดบ่มี สงสัยสิบ่ทันมีทุเรียนเนาะ สมัยนั้นเนาะ พ่อใหญ่คุณเนาะ หรือบ่ได้บุญย้อนบักทุเรียน คุมื้อมีบักทุเรียนนั่นสิหนักอยู่ดอก บ่แม่นเทศน์กินเด้ เว้านำเรื่องมัน ข้อยก็บ่ค่อยเอาปานใดดอก ข้อยย้านเบาหวานข้อยขึ้น โอ้ย ข้าพเจ้านี่บ่อย ข้าพเจ้าลางเทื่อข้าพเจ้าได้บุญนำกราบนำไหว้ ก็เว้ากันไป ไล่กันไป พระโมคคัลลาก็จำไว้ จำไว้ จำไว้ มีปราสาทหนึ่งปราสาทร้าง มีเทวบุตรเทวดานั่นละมารักษาไว้ให้ พระโมคคัลลาเลยถาม มันหยัง ปราสาทไผจะมากว้างมางามแท้ ประดับประเดิดทองคำ เจ้าของบ่หันมา ว่าซั่น เจ้าของอยู่ไส นันทิยา ผู้เพิ่นเข้าวัดฟังธรรมจำศีลอยู่เมืองมนุษย์นั่น ว่าซั่นว่า เพิ่นให้กินให้ทานรักษาศีลอุโบสถกู้เทื่อนั่น นี่บ่ปราสาทเพิ่น ว่าซั่น ลาวก็ สุดท้ายลาวก็สร้างศาลาสี่มุข กุฏิน้อยๆ ว่า แล้วก็ถวาย บุญลาวเฮ็ดหมดกู้แนว บุญขุดน้ำบ่อ บุญก่อศาลา บุญให้กินให้ทาน บุญรักษาศีลห้าศีลแปด โอ้ย เพิ่นก็ได้บุญหลาย ว่าซั่นว่า ข้าพเจ้าก็มาเฝ้าปราสาทให้เพิ่น มาถ้าชื่นชมเพิ่น ว่าซั่นว่า บ่ ว่าซั่นว่า พระโมคคัลลา แม่นบ่ คนบ่ทันตาย ปราสาทสิเกิดขึ้นก่อนว่า เลยมาถามพุทธเจ้า ข้าแต่พระองค์ผู้เจริญ เพิ่นว่า บุคคลผู้ทำบุญไว้แล้ว แต่ว่าได้เฮ็ดหยังไว้ ผลบุญปรากฏก่อน คือได้สร้างบุญแนวใด บุญมันไปรอถ่าอยู่เมืองสวรรค์เป็น คันสร้างศาลามันก็ ศาลามันไปเกิดไว้ก่อนจั่งซั้นนะ เพิ่นว่า โอ้ย โมคคัลลา เธอก็คุยกับเทวดามา เธอก็ยังมาถามเฮาได้จั่งใด เพิ่นว่า สงสัยแล้ว ว่าซั่นว่า เป็นไปได้ เพิ่นว่า บุคคลผู้ได้ทำบุญไว้แต่ในชาตินี้ เพิ่นว่า นั่นเนี่ย บุญย่อมปรากฏขึ้นก่อน เพิ่นว่า ปรากฏขึ้นก่อน เมื่อเขาตายไป เขาก็ย่อมไปเสวย เหมือนกับว่าพวกเฝ้าอยู่นั่น เหมือนกับว่ารอถ่าญาติอยู่นะ ญาติลาวนะ ญาติลาวเป็นเทวดา ลาวรอถ่าต้อนรับชื่นชม ได้บุญหลายไปเกิดเมืองมนุษย์จั่งซี้นะ พระพุทธเจ้าเพิ่นว่า อิธะนันตติ เมตนันจติ กตปุญโญ อุปยัตถะ นันทิโสโมติ โสปโมติ ผู้มีบุญอันกระทำไว้แล้ว ย่อมรื่นเริงบันเทิงในโลกนี้ เพิ่นว่า เมื่อเขาละโลกนี้ไป เขาย่อมรื่นเริงบันเทิงในโลกหน้า เขามาคิดเสียว่า เพราะเราได้ทำดีไว้แล้ว จึงรื่นเริงบันเทิงในโลกทั้งสอง เพิ่นว่า โอ้ย ก็ม่วนแล้ว คือแม่ออกก็ใจดีจั่งแล้ว ได้สร้างน้ำทำบุญ ได้เฮ็ดบุญหลายๆ อย่าง บุญให้ทาน รักษาศีล เจริญภาวนา บุญฟังเทศน์ จิตมันก็เลยสะอาดสว่างสงบได้เดี๋ยวนี้ แล้วก็เล่าไปเนี่ย ผู้นั้นเฮ็ดส่ำนั้นก็ได้ไปสวรรค์ เพิ่นส่ำนี้ก็ได้ไปสวรรค์ โอ้ย มันก็เป็นไปได้หมดแนว ว่าซั่นว่า เป็นไปได้หมดแนว เพิ่นว่า ผู้ใดทำบุญแนวใดได้ก็ได้แนวนั้น ผู้ใดทำบาปก็ได้บาป เพิ่นว่า ผู้ใดบ่ฮู้จักประพฤติดีประพฤติชอบ เกิดมาเป็นมนุษย์เนี่ย มันเป็นโอกาสดีหน้าที่ทอง สิได้มาเกิดเป็นมนุษย์เนี่ย มันก็ยาก เพิ่นว่า คันบุญเก่าบ่หลายอีหลี มันก็บ่ได้เด้ เพิ่นว่า แต่ว่าคนนั่น เฮามาเกิดเป็นมนุษย์ แปลว่ามีบุญเก่า เพิ่นว่า โอกาสมันให้ โอกาสสร้างน้ำทำบุญมันให้ แต่ว่าเฮาบ่เฮ็ด บัดนี้ บางคนมีแต่โลภ มีแต่โกรธ มีแต่หลง มีแต่ความอิจฉาพยาบาทมุ่งร้าย จั่งซั้น ก็เป็นบาปอีกเด้ บัดนี้ ซุมนี้ลงนรกตินะ โกรธผู้อื่นก็ลงนรกแล้ว บางคนก็ โอ้ย ตายไป ไปเป็นเปรต ไปเป็นผี บางคนมนุษย์เปโต เฮ็ดคือเปรตคือผี แต่ยังอยู่พี้เด้ ตายไป ไปเป็นผีเปรต บัดนี้ อึดๆ อยากๆ หาข้าวสิกิน หาดินสิอยู่ก็บ่มี ของตัวบ่ได้เฮ็ดไว้ กินแต่เหล้าเมาแต่ยาซะ คบแต่คนชั่วเป็นมิตร บัดนี้ โอ้ย จั่งว่าบางคนนี่ก็ พวกสัตว์ทั้งหลายทั้งปวงที่ตายไปเป็นเปรตนี่ โอ้อ้าวคักแท้เด้ โอ้ย ว่าซั่นว่า ข คันกูฮู้จั่งซี้ กูก็สิจำศีลคู่ศีลพู้นแหละ ว่าซั่นว่า ฮู้จั่งซี้ กูก็สิกินสิทาน ฮู้จั่งซี้ กูก็สิฟังเทศน์ฟังธรรมจั่งซี้นะ อันเนี้ย มันบ่แม่นธรรมดาเด้ จั่งว่าเศรษฐีบางคนเพิ่นตายไป ไปเป็นผีเปรตเฝ้าทรัพย์สมบัติ โอ้ย เป็นเปรตเฝ้า เอาอันนี้ไว้นะ ทรัพย์สมบัติเอาเสื่องไว้ ขุดโพน เอาหม้อหาเงินให้ทำฝังไว้จั่งซี้นะ บัดตายไปบ่ได้บอกลูกจั่งซี้นะ ไปมันเป็นผีเปรตเฝ้าอยู่หั่นเด้ เฝ้าอยู่หั่นแล้ว คันสิหนีก็เสียดาย เสียดายทรัพย์สมบัติ คันกูฮู้จั่งซี้ กูก็กินก็ทานแต่บ่ทันตายพู้นแหละ ว่าซั่นว่า ตายแล้วยังมายากนำแนวมีอยู่ ว่าซั่นว่า คันสิถิ่มภาวะของกูติเด้อบัดนี้ กูหามาไว้มันจั่งได้ ภาวะ แต่ว่าหั้นใช้บ่ได้นะ จั่งซั่นแหล้ว โอ้ อาการหนักเลยเนี่ย บ่เห็นว่าบางคนมันเข้าสิง อยู่เมืองมนุษย์เฮานี่แหล้ว อยู่หม่องหนึ่งสิงสั่นดึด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  ทีแรกนั่นมันไปบอก โอ้ แต่ว่าอยู่หม่องหนึ่งนี่ ครูบาไปนั่งภาวนา นั่งภาวนาไป ผีเปรตตัวนั้นมาหา โอ้ย ว่าซั่น พระคุณเจ้า ว่าซั่น มันไผเนี่ย ผีผู้ข้าเป็นเปรตตัว ว่าซั่นว่า ก็เลยเว้าไป เพิ่นก็เทศน์ให้ฟัง เป็นหยังจั่งเป็นเปรต โอ้ย เงินทองกองแก้วทรัพย์สมบัติก็หลายอยู่ หั้งขี้ถี่ ว่าซั่นว่า ทรัพย์สมบัติผู้ข้าก็เอาฝังไว้นี่แหละ เป็นไหเงินไหทองอยู่นี่ ว่าซั่น แต่ว่าหนีก็บ่ได้ ว่าซั่นว่า เพิ่นก็เทศน์ให้ฟัง อย่าสิยึดมั่นถือมั่น อยากได้บุญ ว่าซั่นว่า ขอถวายเงินทองหม้อนี่แก โอ้ย พระมันเอาบ่ได้แล้วเงินทอง ว่าซั่น หรือไปบอกผู้ใดก็ตาม แบ่งให้ครึ่งหนึ่ง ว่าซั่นว่า ให้ทานครึ่งหนึ่ง ค่าขุดครึ่งหนึ่ง โอ้ หมานเด้เนาะผู้นั้นเนาะ ไปเอาของเขาอีก ตายป๋าก็เวรอีกแล้วเนาะ ก็จึงทำบุญอุทิศให้ ว่าซั่นว่า ทำบุญอุทิศให้ โอ้ย เฝ้าอยู่นี่มันตั้งเท่าใด 100 ปีแล้ว มันหนีไปไสก็บ่ได้ เพราะว่า แต่ว่าตัวหนึ่งนี่ตายเป็นงูเหลือม เปรตงูเหลือม อยู่ในหั้นเนี่ย ไผไปใกล้ก็บ่ได้ งูเหลือมใหญ่ โอ้ย อันนี้นิทานธรรมบท พระก็ไปคือว่านะ เป็นหยัง ว่าซั่น คือได้มาหากลางคืน เป็นจั่งใด ว่าซั่น โอ้ย เป็นเปรตงูเหลือมอยู่นี่ล่ะ จะแม่นทุกข์แม่นยากกว่านั้น นี่แล้วฮูออกฮูเข้าจนเหลือมหมด ว่าซั่นว่า คันสิออกไปหากินมันออกบ่ได้ มันเป็นห่วง ว่าซั่นว่า เป็นห่วงทรัพย์สมบัติ โตมันพองขึ้นเฮ้ย พองขึ้น โอ้ย ดันพาสิออกมา มันหลังเลินหมด ผู้ใดจั่งออกได้ มันเสียดายทรัพย์สมบัติ มันสิคืออันพวกหมู่เฮา ว่าคันว่าจำศีลนี่ โอ้ย มันมายากแท้เด้เนาะ พ่อประสิทธิ์เนาะ ห่วย มันก็จั่งซี้ติ แต่มามันก็บ่หลายเด้ คนอยู่ทางนอกมันหลาย สิออกไปจำศีลนี่ก็ยาก งูเหลือมแต่สิออกไปหากินนี่ก็ยากแฮง ว่าซั่นว่า หิวอยู่นี่นะ เฮ็ดจั่งใด ว่าซั่นว่า โตมันพองขึ้นจนคับฮู ว่าซั่น ถ้าสิออกมาเกล็ดเลิกหมด ว่าซั่นว่า คันไปหากินบัดนี้ มัน บัดตอนมาโตน้อยๆหนึ่งมันว่า มันพอใจนะ ลิบเข้าฮูเลย โตบ่ใหญ่ คือมันมาฮอดหม่องมัน ทรัพย์สมบัติมันอยู่นะ ตอนสิไป ส่ำคนสิมาจำศีลนี่ โว้ย มันสิมาได้ง่ายๆเด้นี่ ออกจากเฮือนจากซานมา มันก็ยากพะโล้เนี่ยนี่ มันก็สิ แต่ว่ามันสิไคกว่างูอยู่ดอกหว่า มันออกมา ก็จะสิ ศีลหนึ่งมาบ่ได้ ก็ศีลหนึ่งมาได้ ก็สิไคอยู่เด้เนาะ มาบ่ได้จักศีลนี่อยากหัวตั๋ว เชื่อก็เชื่อ บ่เชื่อก็แล้ว จักสิไปเป็นหยังแล้ว เขาว่าไปสวรรค์นี่มัน หนทางมันหก ไปนรกหนทางมันแปน ว่าซั่นว่า อันไปเฮ็ดชั่วนี่จะมันไว ไวแท้ๆ มันก็เป็นจั่งซั้น บาดนี้ ให้เขาเอาไปขาย ทำบุญสังฆทานให้ แล้วก็จั่งกลายเป็นเทพบุตรเทวดาได้เดี๋ยวนี้ โอ้ย มันไปทรมานอยู่หั่น ห่วย เฮามันบ่มีเงิน มันบ่พอใช้ เฮาบ่มีแนวยึดมั่นดอกเนาะ ติดแต่หนี้เขาเนาะ บ่ เอาเชื่องไว้บ่ค่อยมีดอกเนาะ เงินทองกองแก้วเนาะ มีแต่บ่พอใช้ คือสิบ่ได้เป็นเปรตดอกเนาะ แต่ว่าก็มีเปรตอันหนึ่งได้ติดหนี้เขา ระวังเด้นั่น เปรตติดหนี้บ่แม่นธรรมดาเด้ เปรตติดหนี้นี่ไปเป็นคนใช้เขาได้บาดนี้ ในลางเทื่อก็ ถ้ามันเป็นคักๆ ก็ได้ไปเป็นหมูเป็นหมาอยู่เฮือนเขาอันนี้ เฝ้าเป็นยามให้เขาจั่งซี้ก็มีเด้ จั่งซั้นแหล้ว เปรตติดหนี้ เปรตติด เป็นจั่งใดว่าติดหนี้ ว่าติว่าข้อยติดหนี้เจ้า ข้อยมาใช้ชาติ ว่าซั้นว่า มาเป็นหมาอยู่นี่แหละ ว่าซั้นว่า หมาป่าหมาฮู้จักความหั่นนี่ อ้าว ตัวใดคือฮู้จักความ เพราะว่ามันเข้าฝัน โอ้ย ข้อยเป็นหนี้เจ้า เพราะว่าข้อยก็เลยมารับใช้เจ้า เพราะว่า แต่ว่าหนี้แนวหนึ่งก็มีเด้บัดนี้ มีพ่อออกหนึ่ง ลูกมาทวงหนี้ โอ้ อันเจ้าหนี้มาทวง โอ้ย เราเคยโกงเอาเงินผู้นั้นผู้นี้ บัดนี้อันผู้ติดหนี้ อันผู้เป็นผู้โกงนั่นตายบัดนี้ โอ้ อันผู้เจ้าของหนี้ อันผู้เจ้าของอันที่เพิ่นเอาเงินเขามาเนี่ย มันตาย มันก็มาทวงหนี้บัดนี้ ข้าเอาเงินข้อยมา เจ้าบ่ใช้ ว่าซั้นว่า มันมาเกิดเป็นลูกบัดนี้ เกิดเป็นลูกป่วยตั้งแต่มื้อเกิด บ่จักหยัง ตัวหยัง บ่จักอิหยัง ดื้อก็พอดื้อ ด้านก็พอด้าน อยู่มามื้อหนึ่งมันก็เลยว่า เพิ่นเข้าฝันลาว ข้อยมาทวงหนี้ซื่อๆ ดอกพ่อ ว่าซั้น บ่แม่นลูกแม่นพ่อกันดอก เจ้าเอาเงินข้อยไป เจ้าบ่ใช้จักเทื่อ ข้อยเลยเครียด ว่าซั้น ข้อยมาทวง ลาวนั่นมีเงินมีทองหลายๆ ก็มันสิเอาหมดนะ อันเฒ่าพ่อเลยขอไว้ โอ้ย อันลาวฝันนะ ฝันว่ามันมาเข้าฝันว่ามาทวงหนี้ แม่นอีหลีตั๊วนี่นะว่า ลาวก็คิดได้บัดนี้ มันยังนอนอยู่นะ ลูก ว่าจะสิเอาหมดคักแท้บ่หนี้ก็ได้ มันว่า มันนอนฟังอยู่ ก็จ่งให้พ่อแหน่จักพันสองสามพัน ว่าซั้นว่า เพราะพ่อได้ใช้ อันพ่อขอซะเนาะลูกเนาะ มันก็นอน มันก็ฟัง เออ บ่เอานำดอกม่วนนี่ มันว่า กลางคืนมาตายเลย หมดหนี้แล้วเด้อ บัดแล้วกัน มันว่า เออ ตัวนี้ก็สำคัญอยู่เด้เนาะ โอ้ย แม่นอีหลี มาทวงหนี้กู กูไปโกงมัน เพิ่นว่า ลาวคิดพ้อเบิด ม่อนไปโกงน่ะ แม่นบักห่านี่ตั๊ว เพิ่นว่า มาเอา มันมาเกิดเป็นลูกกู มันบ่ทนเสียเงินให้มัน หมดเงินแล้วมันจั่งไปเว้ย โอ้ย เพิ่นว่า ปล่อยซ้ำแล้ว จั่งว่าหมู่เฮาก็เฮ็ดไว้เด้ ทรัพย์สมบัติพัสถานบ้านช่องเงินทองไร่นาที่ดินทั้งหลายมันก็เป็นสมบัติของโลกละ แต่ว่าร่างกายเฮามันก็เป็นสมบัติชั่วคราวเด้ แต่ว่าผลสุดท้ายอะ ก็ต้องทิ้งไว้ในโลก เฮาจะต้องอำลาพรากจาก คือต้องตายจากกันไป แต่ละคน แต่ละคน คันเฮาใช้ร่างกายบ่ค่อยถืก เฮามาเฮ็ดเอาบุญต่อไปนะ มีให้ทาน รักษาศีล เจริญภาวนา ฟังเทศน์ไป ตอนตายบัดนี้ เฮาบ่ทันได้บรรลุมรรคผลนิพพาน ตอนตายสำคัญแฮง มันได้กำไรกว่ากัน ซี้นะ อันคนเฮ็ดแต่บาปมันก็ขาดทุน เขาเอิ้นว่าขาดทุน โอ้ ขาดทุนมันเป็นธรรมดาเด้เนาะ พ่อใหญ่กูลเนาะ ผีเปรตบางโตมันก็ไปตกนรก ว่าซั่นแหล้ว บ่เห็นบ่ พระมาลัย พระ โมคคัลลาไปมันยกมือใส่หัวใส่เท้า โอ้ย ขอกราบขอไหว้แหน่พระคุณเจ้า แต่ตั้งแต่ยังอยู่พุ้นก็บ่ วัดบ่เข้า เหล้าบ่ขาด บาตรบ่ใส่ พระก็บ่มี พระมีสงฆ์อยู่ก็บ่ค่อยได้กินได้ทาน ว่าซั่นว่า ไหว้อยู่หม้อนรกพุ้นก็พอปานนั้นแหล้ว ก็บ่แม่นเขาให้ขึ้นเด้ ไหว้ซื่อๆ ยกมือเป็นหอนอยู่ก็ปูดลง จั่งซั้น เฮามาโยโสอยู่ปานนี้ก็สิบ่ได้บ่บุญเนาะ พญาคุณ โยโสสรรเสริญคุณพระพุทธพระธรรมพระสงฆ์ นั่นแหละ สิว่าเล่นเด้นั่น ใจมันก็ดีขึ้นมา ผู้ใดสวดมนต์ทำวัตรกล่าวสรรเสริญคุณพระพุทธพระธรรมพระสงฆ์ เป็นคนเมตตาอารี ใจดีใจงาม เพิ่นว่า คันได้บุญเป็นจำนวนมาก เพิ่นว่า ตายไปแล้วก็สิอยู่เมืองสวรรค์พุ้นเป็นเท่าไรล้านปีพุ้นได้เด้นี่ ว่าก็ได้กำไรโพดเนาะ กำไรหลายแฮงเนาะ กำไรทำดีในชาตินี้หว่า แต่ว่าคันภพชาติยังอยู่มันก็ไปจั่งซั้น คันบรรลุธรรมเป็นอรหันต์แล้วมันก็บ่ได้ไปอยู่สวรรค์สวินนี่เนาะ เพิ่นก็ไปนิพพานเพิ่น มันบ่ได้ปานนั้นติเฮานั่น ถึงบ่แม่นบ่พญาคุณ สิให้บรรลุหยังก็บ่บรรลุ ก็ได้บุญส่ำนี้ก็ ไคก็สิไปวางลงหม้อนรกได้เด้นี่ นั่นแหล้ว เฮ็ดเอาไผเอามัน บางคนนี่ยากจนจั่งซี้แหล้ว เป็นคนยากจนแต่ว่าให้กินให้ทานอยู่จั่งซี้แหล้ว เห็นบ่ นางปุณณทาสี ลาวเป็นคนจน เป็นขี้ข้าเขา โอ้ย ลาวว่า ตำข้าวให้เขา บ่ตำเขาก็ฮ้าย มันเป็นข้าทาสนะ ไป ตำข้าวแล้วลาวพัดเอาฮำมนๆ นั่น มันหวานเด้ เอาใส่น้ำดีๆ แล้วก็ไปปิ้งดีๆ สิไปกินอยู่ท่าน้ำ ลาวว่า ไปอาบน้ำมันซั่น พุทธเจ้าเพิ่น โอ้ย นางอันนี้มีศรัทธาแท้เด้นี่ เพิ่นว่า เฮาสิไปโปรดลาว แต่ว่าลาวมีศรัทธาอยู่ แต่ว่าลาวหังบ่ได้ ลาวหังบ่มีปัจจัยไทยทาน ตอนนี้ลาวมี ว่าซั่น ลาวมีอันปิ้งฮำล่ะ ปิ้ง ลาวสิเอาไปกินลาว คันนางนั้นเห็นลาว ลาวสิเกิดศรัทธาใส่ให้ลาวเฮา ว่าซั่น เพิ่นก็ไปได้ ย่างสวนไป เขาว่าลาวเหน็บพกซ้ำนะ เขาขี่เนี่ย โอ้ เหน็บลง เหื่อสิบ่ปะโถ บ่นัวแก่อยู่ดอกเนาะ บ่ต้องโรยเกลือแล้ว โอ้ย ใบออกมาบ่เป็นธรรมดาเด้เนาะ โอ้ เหน็บ โอ้ อย่าสิเหน็บพกมาใส่บาตรเด้อ มันคือสิ มันหาบ่เปลืองเกลือเด้ล่ะเนาะ มันสินัวๆ แก่ๆ ไปซั่นนะเนาะ ว้าย โอ้ย ลาวแนมเห็นพระพุทธเจ้า โอ้ย สมัยเฮามีข้าวมีของก็บ่เห็นพระ ยามเห็นพระก็บ่มีข้าวมีของ ว่าซั่นว่า โอกาสเฮาได้กินได้ทานที่มันน้อยแฮง เพิ่นว่า มื้อนี้เฮาได้ปั่นข้าวจี่นี่ล่ะ สิถวายเพิ่นมื้อนี้ล่ะ ว่าซั่นว่า ลาวก็นั่งคุกเข่าลง โอ้ย ข้าแต่พระองค์ผู้เจริญ โปรดผู้ข้าแหน่ ว่าซั่น ข้าพเจ้าใส่บาตร ว่าซั่นว่า อาหารก็หยาบๆ จั่งซี้ล่ะ ลาวว่า จั่งใดก็ให้โปรดคนยากคนจนแหน่ เพิ่นว่า ลาวดีใจแฮง พุทธเจ้าเพิ่นก็รับแล้วเนาะ ของคนสิมาโปรด ลาวก็คิดไปอีก แนมเบิ่งพุทธเจ้านี้ผ่านไป จั่งใดก็บ่กินดอก ก็สิว่าข้าวจี่เฮามันสิคาวบ่จัก บุญกูก็เหน็บพกเลิกโพดติ บ่ได้ดอก เพิ่นคือสิบ่กิน เพิ่นฮู้วาระกิจ โอ้ย นางนี่คิดว่าเฮาสิบ่กิน เพิ่นเอาพระผู้นั่งมา อานนท์กินให้เพิ่นเห็น ว่าซั่นว่า เพิ่นก็นั่งกินผู้เดียวอยู่หั่น เพิ่นก็กิน นางก็เลยมากราบมาไหว้ เอาน้ำมาให้แหน่ แล้วก็พุทธเจ้าก็เลยเทศน์ให้ฟัง บาดนี้ เทศน์เรื่องลาวทำดีเล็กๆ น้อยๆ นี่ล่ะ ลาวมีศรัทธา ลาวเป็นคนบ่โลภบ่โกรธบ่หลงนี่ล่ะ ก็ถือว่าลาวได้ทำบุญ ลาวได้บรรลุโสดาบัน ได้เฮ็ดเทื่อเดียวจั่งซั้นก็ได้ ลาวอยากเฮ็ดอยู่แต่ใด แต่ว่าบ่มีพระ โอ้ ไปทางหม่องพระอึดแท้เด้ คู่มื้อนี้ นี่สิว่าเด้เนาะ พ่อใหญ่คูณ ประเทศไทยก็ได้เนาะ ไปประเทศนอกง่ายๆ นะ เอ้ย ประเทศนอกนี่ ไปประเทศนอกมีอยู่แปดวัด เพิ่นว่า พระซุมหนึ่ง อยู่ประเทศใดดอก โอ้ อยู่ประเทศนั้น ไต้หวันหรือมาเลเซียเนี่ย พระสามองค์ สี่องค์ ต้องย้ายไปเด้ อยู่นี่เดือนหนึ่งก็ไปวัดนั่น เดือนหนึ่งไปวัดนี่ เดือนหนึ่ง พวกรอแต่ทำบุญก็รอแล้วรออีก มาเด้อ บ่ยังขาดเด้ ต่อไปบ้านเฮานี่ก็สิจั่งซั้นบ่จัก ผู้นี่ถืกวัดได้องค์แล้วเด้น่ะ โอ้ย ย้ายไปวัดนั่น ทำบุญอยู่คราวหนึ่ง ย้ายไปวัด ลางเทื่อก็เป็นอาทิตย์เนี่ย ไปวัดนี่อาทิตย์หนึ่ง ไปวัดนั่นอาทิตย์หนึ่ง ผู้ทำบุญเนี่ยมันอยากทำแฮงว่าซั่นว่า แต่ว่ามันน่ะบ่มีผู้รับไทยทาน คันสิให้คนนำกันมันก็บ่คือหั่นนี่ ห่วย เฮาก็บ่เฮ็ดคือกัน บ่มีพระก็บ่ได้ว่าสิทานให้ผู้ใดได้เนาะ พ่อใหญ่คูณ บัดนี้ เท่านั้นเขาก็ใจดี ใจดี พวกมีบุญจั่งซั้นก็มีอยู่เด้ มันบ่มีพระ พระมันสิไปบวชจั่งใด เขาว่า นั่นแหละ ผู้รับปฏิคาหก ผู้รับไทยทานมันหายากเด้ ผู้รับไทยทานมันได้บุญหลาย มันต้องเป็นพระสงฆ์นี่ล่ะ มีศีลมีธรรม เนี่ย เพิ่นบวชมาเพิ่นก็ดีกว่าโยมหั้นนะ อันที่เว้าจั่งหนึ่งก็ดีกว่าโยมซะ ก็อาจสิบ่เก่งปานใดดอก พระก็ได้เนี่ย เอาคนมาเฮ็ดพระเนาะ ก็มีความโลภ แต่ว่าเพิ่นบวชน่ะนะ เพิ่นมีศีลหลายกว่าตอนเพิ่นบวชนะ คันสึกออกไปพัดเป็นทอกันนั่นล่ะ เสื่อม มันเสื่อมแต่มันอยากสึกพี้ จั่งซั้นได้เด้นี่ ได้บุญซั้นเด้นี่ คือแม่ออกมีพระหลายแล้ว อยู่วัดเฮามันก็มีอยู่ น้อยลงนั่นล่ะ ก็พอได้กินได้ทานอยู่ซั้นแหล้ว สิบ่ได้บ่บุญ คันศีลเพิ่นก็ชวนมาจำอยู่จั่งซี้ ก็มาจั่งซี้ ก็ได้เท่านี้ก็ถือว่าเก่งหลายเติบแล้ว ผู้เฒ่าไปนำ ตายไปนำ ขาหักขาหานไปนำ เกิดอุบัติเหตุไปนำ อันแล้ว เฒ่าสะแลแก่สะล้า หูก็ตึงไปนำ ก็มาบ่ได้ซั้นหั่นนี่ ห้ามบ่ได้ มันก็เฮ็ดเอาอยู่เฮือนอยู่ใด คันพวกเคยมา หรือบ่แม่นบ่ พ่อใหญ่คูณ มันบ่ถิ่มเด้ แต่ว่ามันน่ะบ่สมบูรณ์เท่านั้นน่ะ เขาว่าจำศีลมื้อหนึ่งคืนหนึ่ง เขาว่า สู่บุคคลเกิดขึ้นมานำกันน่ะ ผู้หนึ่งจำศีล ชาตินั้นได้จำศีลมื้อหนึ่งคืนหนึ่ง เพิ่นว่า ดีกว่าบุคคลบ่จำศีลนี่อยู่ 100 ปี เพิ่นว่า เจ้าอยู่ 100 ปี แต่ว่าเจ้าบ่ได้ประพฤติศีลประพฤติธรรม เจ้าก็ตกนรก เพิ่นว่า เพิ่นได้จำศีลมื้อหนึ่งคืนหนึ่ง ก็อานิสงส์ไปตั้งว่า ส่งไปตั้งว่าเท่าใดภพเท่าใดชาติเด้นี่ ก็จะสิเอาเท่ามันน้อยโพด เอามันคู่ศีลเนาะ ก็สิเอาเท่านี้ก็ได้ตั๊ว ครูบาอาจารย์ว่า อันนั้นแบบขี้คร้านที่สุดในโลกหั้นนะ บ่แม่นว่าให้เฮ็ดส่ำนั้นเด้ ก็เฮ็ดไปเรื่อยๆ แล้วบุญไผบุญมันเนาะ ไผบ่เฮ็ดก็บ่ได้ล่ะ นั่นแหละ บุญจำศีล บุญอันนั้นอันนี้ไป เฮามันก็อยู่ในยุค ฟังเทศน์ก็มีหลากหลายนะ เขาก็ว่า ไผเฮ็ดจั่งซี้ได้นั่นบ่ ก็ตายไปก็สิบ่ตกหม้อนรกจั่งซี้นะ สิบ่เป็นเปรต เป็นอสุรกาย สัตว์เดรัจฉานซั้นนะ มันก็พอลงทุนเอาอยู่ซั้นแหล้ว เรื่องใด นี่สิเมาแต่ฮั่ง แต่อยากฮั่งอยากมีอย่างเดียว ตายไปมันเอาไปหยังนำบ่ได้เด้เนาะ พ่อประสิทธิ์เนาะ เขาหามออกจากเฮือนนะ ห่วย เขาใส่รถไปวัดพุ้นแหล้ว เปิดธรณีกลั่นแสงเพลงสุดท้ายใส่ จูงหลายๆ แหล้ว บ่เห็นบ่ เขาก็เผาซั้นแหล้ว เขาก็วางดอกไม้จันทน์ เขาก็ลาเด้อ ข้อยกับเจ้านะ ไปเด้อ ไปนะ สู่สุคติเด้อ ข้อยกับเจ้านี่นะ จากกัน บัดนี้ อย่าเป็นห่วงเป็นใยเด้อ ก็สอนกันเป็นอยู่ สอนคนตาย มันแม่นอยู่บ่ เพิ่นย้านผีหลอกนะ ซุมแม่ออก คันผัวตายนะ เอาเด้อ เฒ่าเด้อ เพิ่นว่า เจ้าอย่าเป็นห่วงเป็นใยเด้อ ข้อยกับเจ้านี่ขาดกัน ว่าติ เจ้าบ่ต้องห่วงข้อยดอก สิว่าจั่งใดเกิดผีมาเนาะ เกิดผีมันเว้าง่ายแต่ใด ตายแล้วอย่าหนีเด้อ อยู่นำกันนี่นะ โอ้ย มันกลางคืน มันหยอกอยู่หมดคืนนี่ เห็นบ่ ลางคน เพิ่นบ่อยากให้ผัวเพิ่นหนี มันละแหย่ส่วงอยู่หมดคืนนี่ ผีแหย่ส่วง กำลังสิเสือบมันก็แหย่ส่วง มันปลุกขึ้นมาม่วน บ่ให้นอนนะ โอ้ย แล้วพาไปสวดตั๋วจั่งแล้ว ถวายบุญอุทิศให้จั่งเซา อย่าไปเอิ้นผีมาอยู่นำเด้ แต่ข้อยยังบ่เอิ้น ข้อยบ่เอิ้นแล้ว ฟ้าวให้เฮ็ดเอาบุญจั่งซี้ มันจั่งไปสวรรค์โลด ว่าซั่นว่า ตายเป็นผีหนีเป็นเพิ่นน่ะ มันบ่มีหม่องไปก็หลอกผู้นั้นผู้นี้ มันก็ทุกข์นำกันเด้เนาะ หรือบ่ทุกข์บ่ ทุกข์เด้เนาะ พ่อใหญ่น่ะ สมมุติว่าลูกตายมันบ่หนี มันหยอกเฮาอยู่หมดคืนนี่ เฮาก็ทุกข์คือกันเด้เนาะ จักสิไปไสแล้ว มีแต่หมาเห่าอยู่หมดคืน กากหน้ากากหลัง โอ้ย เว้าไปว่ามันสิหลายโพดบ่นี่ โอ้ย มันหลายตัวนี่ ตั้งชั่วโมงหนึ่งนะ ว่าเทศน์จั่งซี้ก็ไปอีกจั่งหนึ่งเนาะ เว้าพื้นฐานว่าแต่เนาะ เอาจั่งซี้ล่ะเนาะ มื้อนี้ก็แสดงธรรมะเห็นสมควรแก่เวลา ขอให้ญาติโยมทั้งหลายทุกคน ทุกคนจงประสบแต่ความสุขความเจริญทุกวิภาราตรีกาลเทอญ